可回的唯一方法。No, it's not. This is why it's all as fucked up as it is. People like you. You'd literally rather kill us all than admit you're wrong. That's how afraid you are. Try and save them all, and you'll save nothing. 也就是在众人争执的时候，无线电里传来了直升机的救援请求。科尔急忙回应这里有船员需要撤离，接着跑出门外，朝着停机坪的方向跑去。此时正有2架直升机飞越平台的上空。见到这一幕，科尔欣喜万分，没想到一切进展得这么顺利。也就是在这个时候，惊恐地发现赫顿不知道什么时候突然出现在了身旁，骂骂咧咧地说：“老子已经够坏了，没想到你比我还坏！”揪起他的衣领就要将他丢进深海。幸好凯特和希瑟及时赶来，劝说赫顿只有将他带回去才能为大家讨回公道。听到大家的劝阻，赫顿总算放了科尔，大喊着让船员们穿上救生衣准备登机。为了感谢赫顿的不杀之恩，科尔激动地说I had a place. 也就是在这个时候，远在生产区的罗斯